ไผบอกว่ากระแสน้องธิดาลาวตก เอฟซีพัทยาส่งของมาให้เต็มลังใบใหญ่ เปิดเข้าไปมีแต่ของธิดาลาวมักอะเยาะ สวัสดีสบายดี เอฟซีแฟนคลับของน้องธิดาลาว เช่นเก่าเช่นเคย มาพบมาพ้อกันช่วงสายๆ บ่ายๆ พากันกินข้าวกินน้ำกันแล้วหรือยัง กินข้าวกินน้ำ บ่กินน้ำ ท่านผู้ชม สำหรับเจบ่าวลาวยังบ่มีเวลากินข้าวกินน้ำซ้ำ เพราะว่าหาก็ไปเวียกมาแล้วก็ฮีบแล่นมา ฮีบมาเฮ็ดคลิปเฮ็ดข่าวซะก่อน ลงคลิปนี้แล้วจึงจะไปกินข้าวกินน้ำเนาะ ท่านผู้ชม ก็หวังว่าเอฟซีแฟนคลับน้องธิดาลาวทั้งสองฝั่งของจะได้กินข้าวกินน้ำพักผ่อนหย่อนใจกันอยู่แล้วละ พักผ่อนเรียบร้อยแล้วก็พากันมาเคลียร์โทรศัพท์ กดไลค์กดแชร์ให้ช่องเจบ่าวลาวแหน่จักหน่อย พอให้เจบ่าวลาวดีอกดีใจ ท่านผู้ชม เรื่องราวมันเป็นไปเป็นมาคือจั่งใด หลายคนก็จะสงสัยช่วงนี้เนาะ ข่าวๆ ของน้องธิดาลาวก็ค่อนข้างว่ากระแสจะตกหรือบ่ บางคนสงสัย เพราะว่ายอดวิวยอดไลค์ตามที่สังเกตเบิ่ง เอาลงไปก็บ่ค่อยเห็นกระเตื้องพอปานใด บ่คือตอนน้องธิดาลาวปล่อยเพลงฮอดฝันข้ามโขงใหม่ๆ ตอนนั้น โอ้ย ลงคลิปใดก็คนเบิ่งเกือบทะลุหมื่นทะลุหมื่น มาบัดนี้เห็นหายเงียบไป ยอดวิวบ่ค่อยเลื่อนไหล หลายคนก็ตกอกตกใจ ว่าซั่นเด้ ว่าน้องธิดาลาวเนาะ กระแสอาจจะตกลงไปแล้ว แต่ว่าเจบ่าวลาวว่ามันก็น่าจะยังอยู่อยู่นะ คันกรณีว่ากระแสตก เป็นหยังต้องมีคนนั้นฝากของมาให้ เอฟซีทางไกลส่งนี่มาให้ ล่าสุดคือเอฟซีทางฝั่งลาวก็ส่งเครื่องของที่มีคุณค่าเป็นชุดชนเผ่ามังกรมาให้น้องใส่ เอฟซีทางพัทยา โอ้ย ส่งของมาให้เต็มลังเลย ท่านผู้ชม เอฟซีแฟนคลับ มีทั้งข้าวหนมของต้อน มีครบทุกรสทุกรสชาติ มีทั้งอาหารของหวานของคาว ป๊า ทางบ้านศรีวิไลบ่ได้ซื้ออาหารการกิน บ่ได้ซื้อข้าวต้มข้าวหนมให้กับน้องธิดาลาว ก็บาดนี้แหละ ก็ย้อนมีเอฟซีแฟนคลับ พ่อฮักแม่ฮัก ผู้ที่ฮักน้องธิดาลาวด้วยจิตด้วยใจ บ่หวังผลตอบแทนสิ่งใดๆ อยากให้ทุกคนไปเบิ่งคลิปคลิปนี้ วินาทีน้องธิดาลาวเปิดลังใบใหญ่ อยู่ข้างในมีอีหยังแน่ ให้ทุกคนไปชมกับตาตนเอง แล้วจั่งมาพ้อกับเจบ่าวลาวในช่วงต่อไป ไปชมพร้อมๆ กันเลย ได้หามกล่องอีหยังมากระดอกกระเดียแท้ หนักมากเลยนะคะ ปื๊ด ทีโท ทีโท แม่มึงนี่ ปะโท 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 มาช่วยเลย ปาด โอ้โท โอ้โท เป็นหยังเนาะ อยู่ในหั่นนี่เนาะ ผู้ใดส่งหยังมาล่ะ มันคือกล่องใหญ่กระดอกกระเดียแท้ โอ้ พ่อมนต์แคน แก่นกุลังเหรอ โอ้ พ่อต้นพัทยา แกะเลยไหมคะ แกะเลยสิ ช่วย ได้ไงพ่อมาแล้วเนี่ย ให้พ่อมาดูให้ โอ้ พ่อมนต์แคน แก่นกุลังส่งของมาให้ โทษ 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 พ่อต้น พัทยา พ่อต้นส่งของมาให้ ตัดให้ ตัดให้ อันตราย โอ้ โทษ เลย อ่ะแม่เด้ ขอบคุณนะคะ ว่าจะเป็นของอะไร กล่องหนักแท้เนี่ย บ่แม่นบ่เบาเลยนะคะ ยกมาสองคนเลย น่าจะเป็น ฝากหยังมาให้มังกรเนาะ พ่อต้นนี่เนาะ ได้ยินว่าจะมาให้พ่ออัน ไอ้มังกรเด้ แม่นตัว มีมึงหยังเนาะ พ่อต้นเนี่ยหยังมาเนาะ โอ้ มันมีแต่หนอนอยู่เนาะบัดนี้เนาะ แม่มึงนี่แม่นอีหลีเด้ล่ะ โอ้ย งู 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 โอ้ย พ่อต้นได้อาหารทะเลมาให้บักคักเลยบาดนี้ แม่มึงนี่ โอ้ โอ้ ขนม ปลาเค็ม อันนั้นเขาปลาฝานตัวนั้น โอ้ ได้ปลาให้มาให้ทอดพุ่นแล้วนี่แน่ เอาวางเรียงสวยๆ สิ แม่มึงนี่ เรียงเอา เรียงเอา เรียง เรียงสวยๆ เอ้ย สะออนแท้บาดนี้ ทำพ่อหนักแล้วเนาะ หนักแล้วเนาะ ยกมาผู้เดียวบ่ได้ ก็เฮ็ดจะยกซอยเราเมื่อกี้นี่ ค่ะแท้ พ่อพ่อแม่แม่ ขอบคุณพ่อต้นเด้อ จนพ่อเพิ่นว่าอยู่ เพิ่นมาบอกยายอยู่ว่าของสิฮอดวันศุกร์เด้อยาย ว่าซั่นว่า โอ้ หลายพัน โอ้ย เดี๋ยวเบิ่งหน้าคนไง ดูหน้าหน่อย เป็นอาหรับแล้ว วันนี้เป็นอาหรับ อิ๊ว เอา คือฟ้าวฉีกแท้ ชิมมันก่อน เผื่อมันมียาฉีด โอ้ย ลองแม่นบ่ ลองใส่เกินแม่นบ่นี่ หามันมียาแม่นบ่ แซ่บบ่คะนี่ เอ้า โอ้ย เอ้า แซ่บกว่ากินต่อบัดนี้ โอ้ย ขอบคุณพ่อต้น เอ้า ขอบคุณพ่อต้นด้วย ขอบคุณพ่อต้นพัชยานะคะ ขอบคุณค่ะ ขอบคุณมากนะคะ โอ้ย ใจมันเฮ็ดถืกใจลูกสาวคักเนาะพ่อต้นเอ้ย โอ้ย คุณน่ะ เอา ขอบคุณในความฮักความเมตตาพ่อต้นเด้อ ที่ส่งมาให้ลูกให้หลานได้อยู่ได้กิน ให้เจริญรุ่งเรืองกิจการการงานก็ได้ ห่างๆ มีๆ ร่ำๆ รวยๆ เด้อลูกหลา เป็นลูกชายอีกคนค่ะ พ่อต้นเป็นลูกชายของยายอรุณอีกคนหนึ่ง เอา ขอให้เจริญรุ่งเรืองร่ำรวยเด้อจ้ะเด้อ บ่คิดบ่ฝัน มันละสวนทางกับแนวคิดของบางคนบอกว่ากระแสน้องธิดาลาวตกว่าซั่น คันตกแล้วเป็นหยัง จึงว่ามีเอฟซีทั้งพัทยา แล้วก็มีล่าสุดเอฟซีทั้งไอร์แลนด์ ก็ฝากเครื่องฝากของมาให้น้องธิดาลาวเช่นกัน เดี๋ยวเอาไว้คลิปหน้าจีบ่ลาวจะไปลงลึกก็แล้วกันว่า ของมาจากไอร์แลนด์นั่นมันมีอีหยังแน่ แต่ว่าที่สำคัญนี่เจบ่ลาวเฮ็ดสองคลิปไปแล้ว คลิปแรกก็คือได้ชุดเก่าของชนเผ่ามังกร ซึ่งประเมินมูลค่าราคาบ่ได้ เป็นชุดแบบเดิมๆ ของชนเผ่าเลย อาจจะเก็บรักษามาหลายฟ้าหลายปี ในที่สุดมื้อนี้มันก็ซอกหาเจ้าของใหม่เจอเป็นที่เรียบร้อยแล้ว ชุดที่ทรงคุณค่าที่สุดเนาะ แล้วคลิปนี้พวกเจ้าเห็นบ่ น้องธิดาลาวหามมาเลย แต่ละครั้งก็คือว่าฝากมาบ่ให้หลายปานนี้ มาครั้งนี้เต็มลังใบใหญ่ ต้องใช้สองคนหามกันเข้ามา พ่อภูศรีวิไลก็เป็นผู้มาตัดเชือกตัดอันนั้นให้ ตัดเชือกฟางให้ ไขเข้ามาปา มีทั้งปลาวงปลาวาฬ มีทั้งขนมขบเคี้ยว ซึ่งเว้าตามซื่อว่าอีกประมาณจักครึ่งเดือนพุ้นแหละ พ่อภูศรีวิไลบ่ได้เสียเงินจักบาทที่จะไปซื้อขนมให้กับน้องธิดาลาว กินของพ่อฮักท่านนี่ฝากมาจากพัทยาก็เหลือแล้วละ ก็หวังว่าเพิ่นจะฝากมาให้เดือนละเทื่อ เดือนละเทื่อ เพื่อประหยัดงบประมาณของพ่อภูกับแม่เพิ่ง เอาไปหลายเติบ นอกจากเอฟซีทั้งพัทยาแล้ว มีทั้งหลวงตาหลวงลุงอยู่ทั้งวัดนั่นวัดนี่ ฝากขนมก้นบาตรมาให้ โอ้ย ต่อนี้ไปน้องธิดาลาวคงจะบ่ได้ย่างกายไปตรวจกิจการอยู่หั้นเซเว่นแล้วแหละเนาะ กิจการเนาะ เพิ่นบอกว่าสองสามมื้อเพิ่นก็ไปตรวจกิจการตลอดเด้ ไปดูแลบริษัทกิจการว่าซั่น ต่อนี้ไปคงจะบ่ได้ไปละมั้ง คันกรณีว่ามีเอฟซีแฟนคลับแบบนี้ฝากมาให้เป็นประจำ เป็นประจำ เนี่ย อันนี้คือความฮักความแพง คันกรณีว่ากระแสน้องธิดาลาวตก เอฟซีก็คงจะหายไปแล้วล่ะ แต่อันนี้เอฟซีกลับเพิ่มขึ้น เพิ่มขึ้น ผู้ที่บ่เคยโอนมาให้ ผู้ที่บ่เคยฝากเครื่องฝากของมาให้ ก็ฝากมาให้ มีเอฟซีหน้าใหม่เพิ่มขึ้นมาติ๊กๆ สังเกตได้ว่าเนาะ ช่องของเจบ่าวลาวก็เช่นเดียวกัน มียันพนักงานรัฐ ตำรวจ ทหาร มาหมดเลย ลาวนอกลาวใน อยู่อเมริกา ฝรั่งเศส แคนาดา ก็มาเป็นเอฟซีเจบ่าวลาว ก็เพราะน้องธิดาลาวนี่ละ ท่านผู้ชม เอฟซีแฟนคลับ ก็ต้องขอขอบบุญขอบคุณเอฟซีอยู่ทั้งใกล้และไกล คอยเข้ามากดไลค์กดแชร์ เข้ามาคอมเมนต์โอ้ลมกัน ก็ต้องขอขอบบุญขอบคุณเด้อ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้สำหรับอีกคลิปหนึ่งก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไป พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาไปก่อน สบายดี